테이프로 밀봉된 박스에서 이상한 소리가 나길래 박스를 뜯어봤더니 새끼 돼지 2마리가 꿀꿀대고 있었습니다. 미국 펜실베니아주 어느 한 맥도날드 주차장 앞에서 밀봉된 이상한 박스를 발견하게 된 맥날 직원들이 다가가자 꿀꿀대는 소리가 들렸다고 합니다. 그 소리에 급히 박스를 뜯자 새끼 돼지 2마리가 갇혀 있었고 주차장에 왜 버려졌는진 알려지진 않았지만 동물보호단체에 의해 다행히 구조되었다고 합니다. 현재는 이 2마리 돼지에게 린다와 리나라는 이름을 지어줬고 한 달 정도 생활 뒤 입양자를 찾을 예정이라고 하네요.